아쉬운 듯 살아가야지. 살만은 그거나 우리 산다고 이들 힘이 아동하고 그 세월 속에 오늘도 우리 인생 운주로구나. 가진 사람 가진 사람 해방 좋은 것 하나 달랐더냐. 있으면 있는 거요 없으면 없는 대로 살아가야지. 저기 봐봐, 저기 봐, 때려. 인생 여지. 아니, 우리 지금 일어나세요? 어머, 재미가 없나 보네, 그냥. 그럼 대신을 그냥 똑바로 하든가, 그냥. 아니. 오늘이나 좋은 날이고 내일은 내일이나 좋은 날일세. 마음속에 뭔가 던져버리고 오늘도 웃음으로 살아보세. 가진 사람 가진 사람 해답 좋은 것 하나 달랐더라도 하나씩 가라고 따라서. 있으면 있는 대로 없으면 없는 대로 살아가야지. 즐거운 쉬는 대로 우리 인생 그거지. 좋은 대로 즐거운 쉬는 대로 우리 인생 요지. 오랜만에 이사해. 어쩌면 처음부터 끝까지 그냥 박수를 쳐주니까 그냥 너무 고마워요. 그냥 어쩌면 인간성이 그렇게 착하게 생겼냐. 그냥 이뻐요. 나는 그냥 남자들은 안 좋고 여자들만 좋아하더라고요. 아이고 그냥 오셨네. 나 가신 줄 알았는데. 그럼 우리 언니 좋아하는 노래 있어? 네. 무슨 노래요? 천년지기 좋아요. 천년지기 하나 줘요. 여자 키 해가지고 그러면은 여기 앞에서 와. 내 눈 찢어지게 생겼어요. 옆으로 쳐다볼라니까. 맛있죠? 그럼 언니 사과 드셨어? 저기 시시코너에 가면은 떡도 주고 거기 사과도 드실 수 있어요. 그냥 집구석에 싸들고 가기 좀 그러면은 막 먹어 거기 서서. 네, 고맙습니다. 여자 키로 주면 될까? 네, 여자 키로. 네, 고맙습니다. 맛있어요, 오라버니. 예. 뭐 아껴 먹지 말고 많이 드셔 마음껏. 나 진짜 있을 때 내가 울고 있을 때 위로가 되어준 친구. 너는 나의 힘이야. 너는 나의 것이야. 천년지기 나의 것이야. 친구야 여자는 너희들은 공부를 하자. 같은 배를 함께 타고 떠나는 인생이 네가 있어 고맙지 않아.
잊어지지 않을 것이다 친구야 우리 허창의 자는 높이 들어 건배를 하자 같은 배를 함께 타고 떠나는 인생이 네가 있어 외롭지 않아 너 정말 좋은 친구야 우리 훌쩍의 자는 높이 들어 건배를 하자 같은 배를 함께 타고 떠나는 인생이 네가 있어 외롭지 않아 넌 정말 좋은 친구야 넌 정말 멋진 친구야 하나 둘셋 아유 세상에 그냥 역시 최고네 야 근데 그냥 저기 갔다 오셨어? 하긴 오늘 가봤자 그냥 저것도 못해요 3-4시간씩 기다려야 돼 그냥 이왕 왔으니까 여기서 노시다 가시고 그냥 맛있는 거 드시고 가셔 근데 정말 창피하다고 뭐 가리고 그러지 말고 집에 가실 때 사과도 하나 사시고 근데 우리 오라버니 어디 갔어? 아이 보니까 어디 갔냐 공짜 좋아하는구나 공짜 곰탕이 좋아하는 것 같은데 이제 그럼 우리 오라버니 좋아 고향약 하나 주세요 여자키로 해가지고 고향약 싫어? 좋죠? 네, 박수 한번 주세요. 고맙습니다. 아니, 요거 좀 올려주고, 쟤 좀 올려주고, 그래요. 고맙습니다. 이야, 우리 언니 그냥 노래도 잘하시고, 사과 그거 공짜요? 공짜요? 야, 노래도 공짜로 하고, 그냥, 사과도 공짜로 가져가고, 그냥, 좋네, 그냥. 맛있게 드세요. 고맙습니다. 내 건 없어, 오빠. 저렇게 의리가 없냐 그냥 한잔 먹었어 그냥 우리 언니들 그러니까 언니들이 도망가지 아유 그냥 고맙습니다 한번 주세요 고맙습니다 소리 좀 키워 못하려고 그러는데 나 스톱하나 이거 못하면은 돈이 없냐 직업이 그거 뭐냐 언니가 머리 쓴 거예요 세상에 돈 안 내려고 그냥 직업 나가고 가서 5,000원이요 잔돈이 없는데 어떡하지? 여수로 보셔가지고 안 돼요? 잔돈이 없대요 고맙습니다 그리운 나의 고향이여 엔진하네 아이씨 아니 내가 기계를 만지를 줄 모르는데 그냥 너 금방 이게 한번 만져보려 했더니 그냥 엔진 나버렸네 어우 시작해 그 쪽팔려 그냥 다 도망가고 아유 거기 그냥 멀뚱멀뚱 서 있지 말고 이쪽으로 오시오 그냥 세상에 그냥 고맙습니다 아유 그래요 여기만 바라보고 제가 그냥 요거를 하려고 그랬는데 그냥 또 다른 노래를 해드릴게요 시상해 그냥
경례. 아이고. 근데 그냥 거기는 끝도 없이 나오는데 어메 그냥 내가 영어를 했을 헬로? 땡큐. 아이고 세상에. 애플 사과 축제. 아이고. 아이 그냥 알아들어? 알아듣냐? 오케이? 오케이. 아이고 세상에 그냥 같은 식구예요. 대성고속한가. 그냥 겁나게 많이 오셨는데 그냥 하나도 나 박수 치는 거 하나도 없네 그냥. 고맙습니다. 땡큐. 그럼 그거 하나 주세요. 보릿고개 여자 키 해가지고 키 2번 올려주시고 제 지금 방송국에 나오니까 잘 찍어주세요. 고맙습니다. 야 오빠야 너무 멋있다 야. 어찌 사셨어 오빠야 너희가 건강하 멋있다.
세월에 멋진 사셨어 어머님의 한숨을 했어 불빛 가까운 슬픈 목소리를 어머님의 가까이었어 한마디 아이고 고맙습니다. 근데 우리 여러분 뭐 할 일 없어요? 아니야 가지 말어 시성이 그냥 너 그렇다고 금방 삐지냐 한장 먹었어 그냥 저래가지고 여자는 생기는지 모르겠어 요번에는 누구 불렀어요? 야 불렀어요? 야 그래도 능력이 되시나봐요 요번에는 야 우리 오라버님이 좋아하실 만한 게 뭐가 있을까? 다시 한번 생각해 주세요 그거 하나 주시고 장구를 칠까 말까? 치라고 박수 치면 장구도 치고 고맙습니다. 장구 세팅 네, 장구하고 마이크하고 세상에 이거 무대라고 만들었더니 세상에 내가 이러다가 코 깨지게 생겼어 고마워요 땡큐 얘 오늘 왜 이러냐 얘가 요거는 반대로 이렇게 하고 키가 작으니까 좀 작게 해주세요. 난쟁이 똥장으로만 해가지고